సామాన్లు కలుపుతుండగా బాంబులో ఇది సడన్గా పేలి తీవ్రమైన గాయాలతో ద్వారంపూడి కలిసిపోయిన ఆవిడ ఇప్పుడు మా దగ్గరికి వచ్చి అడ్మిట్ అయింది. గాయాలు అయితే చాలా గట్టిగానే తగ్గాయి. పొట్ట, కాళ్ళు, చేతులు బాగా కాలిపోయాయి. ప్రథమ చికిత్సకి తీసాం. ఖచ్చితంగా అయితే హైయర్ సెంటర్కి వెళ్ళి రిఫర్ చేయాల్సి ఉంటుంది. చేతి వేలు కూడా బాగా దెబ్బతిన్నాయి. ఒక వ్యక్తేనండి? ఆమె ఒక్కతే. ఒక 45 సంవత్సరాలు ఉంటాయి. కుడి చేతి మధ్య వేలు, ఉంగరం వేలు, బొట్టం వేలు కూడా పూర్తిగా కట్ అయిపోయి, ఎడం చేతికి బొట్టం కింద కూడా బాగా కాలిపోయింది. పొట్ట భాగంలో పూర్తిగా కాలిపోయింది. పొట్ట తొడల భాగం దగ్గర. ప్రెసిడెంట్ అయితే ఆవిడ స్టేబుల్గానే ఉంది, కానీ ఖచ్చితంగా అయితే ఇంకా